သာသနာတော်နှစ်2556ခုနှစ်ကောဇာတကရ1384ခုနှစ်ဒုတိယဝါဆုံးလဆန်းရှိရဲ့2012ခုနှစ်ဇူလိုင်လ26ရက်မန္တလေးတိုင်းဒေသကြီးပြည်ကြီးတော်မြို့နယ်ဆက်မှုဆောင်တက်62 63လမ်းကြားရောမင်းကြီးလမ်းတွင်ဆယ်ချောင်းကျင်းမြောက်ဆင်းရင်ကျင်းပပြုလို့အပ်သည်ဝါစုဥဓမ္မတပင်အခါနာ၌ဥမျိုးတန်ထွန်းဓမ္မမဆွေသာမောင်မင်းတန်ထက်မောင်ကောင်းမြတ်ဟိန်မောင်ပြည့်စုံဟိန်ထက်မြတ်ပရိသာကပ္ပစီနှင့်အင်ဂျင်ဝိုင်ရောင်းဝယ်ရေးမိသားစုတို့အမတဒါနဓမ္မဒါနအဖြစ်ဖြင့်ဟောကြားအပ်သောတန်ရောစင်ကိုရှာဖွေခြင်းအကြောင်းတရားဒေသနာတော်ဒီကနေ့ညတပါးတပင်ခန္ဓာကိုရှင်ခေါင်းတော်သခင်ရှင်တော်မြတ်ဖရာဤမဟာကရုဏာဂုဏ်ကိုအာယုပြုကတည်ကျွဖွဲ့ဆောအပ်သောဝန္နနာပနာမအာတိတကာထာကိုယေစုပူဇော်ခြင်းဖြင့်စတင်ကြရအောင်ယောကပ္ပဂောတိဟိပိယပမေယံကာလံကရွန်တော်တိတုကရာနိခေရံကတောလောကဟိတယာနာထောနမောမာကရုဏိကတတတ္တာယောနာထောဝိနိယညာစွာတတဝါဤချမ်းသာစေပါလူလာတောင်းတအကုန်ပေါင်းခါသည်ဖြင့်နာထမြညာချင်းရှင်တော်မြတ်ဖရာသည်ကပ္ပဂောတိဟိပိဂရေကဘာရေအတွက်တင်ချတို့ဖြင့်တော်လေအပ္ပမေယံရေတတိုင်းတာဖော်ပြခြင်းငါမစွမ်းနိုင်ပါသောကာလလေးအတင်ချိန်သိနေကွာရှိကြတော့ကာလပတ်လုံးလောကဟိတယတတလောကဤအကျိုးစီးပွားအလုံးသာအတိတုကရာဏီဥစ္စာအသက်ချင်လဲအင်းမှာမေတ္တာကြီးမှသမိတာနှင့်တထာဇနီဆွန်ခြင်းကြီးဟုခြေတိထဝယ်ငါသွဲအစုအလုံးခဲရင်တော်မူလို့ကိုကရွန်တော်ဖျားဖြစ်ရန်ဤတန်ကြိုးကုတ်အားထုတ်တော်မူရသည်ဖြစ်၏ခေရံလက်ချင်းမျက်လုံးအသက်ဆုံးလည်းရဲ့နှလုံးစေဝံကိုရောဤပမန်းခြင်းတို့ကတော်ဘဝတဏ္ဏချိန်ဖန်များစွာရောက်တော်မူကြရရှာနေ၏မဟာကရုဏီကတ္တတ္တဝါများယင်ဝေသားကဲ့သို့တနာချစ်ခင်မဟာကရုဏာရှင်ဖြစ်တော်မူသောတသနာတသဝိနေယများစွာတတဝါဤချမ်းသာစီပွားလိုလာတောင်းတကုန်ပေါင်းခါသဖြင့်နာထမြညာထိုရှင်တော်မြတ်ဖရာအားနမောယုတိပြောင်းပြော့မန်ကိုလျော်ပြီကရောယုကျိုးရှိခိုးခြင်းသည်အထုဘဝတုစင်စစ်မသွေဖြစ်ပါစေတည်တန်ရောစင်ကိုရှာဖွေခြင်းလူတိုင်းလူတိုင်းတန်ရောစင်ဆိုတာမကင်းရောက်မကင်းတော့တန်ရောစင်ဟာဘုရားကိုတန်ရောစင်ခေါ်ရမယ်လို့ဆိုသိဖို့လိုတယ်ပေါ့တရားစကားမှာပြောနေကြတာအေးသာတန်ရောစင်သမီးတန်ရောစင်ပစ္စည်းတန်ရောစင်အပေါင်းအသင်းတန်ရောစင်နော်တငယ်ချင်းတန်ရောစင်လည်းဆိုပြီးတော့တရားထဲမှာပြောလို့ရှိကြတယ်ပေါ့တန်ရောစင်အစ်စ်ကဘယ်ဟာတော့ဆိုသိဖို့လိုပစ္စည်းကတန်ရောစင်လားသားကတန်ရောစင်လားသမီးကတန်ရောစင်လားအချင်းချင်းအိမ်ရောင်ဘက်တွေကအကျန်လန်တန်ရောစင်နေလားဘယ်ဟာကတန်ရောစင်လဲလို့ဆိုတာသိဖို့လိုတယ်ပေါ့ဒါကြောင့်မို့လို့ဒီကနေ့တန်ရောစင်ကိုရှာဖွေခြင်းလို့ဆိုတာရှာကြည့်ဖို့လိုတယ်ဟော
แต่ชอบเจอเลยตาเขาเสียงเปียบีเปียบีเปียงเลยสีจัดเอ๊ะตาเขาเสียงชาลัยบีชาแต่ประตูร้องสูรูร้อนชาตัวตาเขาเสียงชาลัยบีตาตัวบีเนี่ยเองอารมณ์ขันเราประตูเองอารมณ์ขันตาเขาเสียงชาเอ๊ะตาเขาเสียงหกกันล้าลูกสาวตีบอลโน่เลยแล้วพอสุดจะร้อยตัวชา แต่เรื่องตัวเช่นเดียกันจะเราตั้งสิ่งอะไรตั้งลำไม่กูพิจารณาจากการตั้งสิ่งมหัศจรรย์เนี่ยแต่ยังไม่รู้ตั้งสิ่งสุดาเป็นฮาเลลุสุดาที่ดีจะตีกูรู้ปาลิสซาเบมาตั้งสิ่งสุดาสังเกตุเหี้ยปาลิสิมังตั้งโยสนาตุกระลุกเช่นนะตั้งโยสนาสุดาสังเกตุงบยามาลุกยันเนี่ยเขาจะตั้งสิ่งลุกระลุกยันยานาหูยันลุกยันเดือดตั้งโยสนาตั้งสิ่งลุกยันอะไร ตายอสนาเนี่ยได้ไปกันสิ่งที่มาชินองทาร์เรียรู้ที่รู้เปล่าสิ่งที่มาชินองทาร์เรียจูบบ่ชินองทาร์เรียยาตายอสิเอริชินองทาร์เรียยาชิดตายอสิสุราสาวิจังก์มาเราตายอสิเซนิโอลุเซนิโอนันดีข้อยชาบิรู้เปล่าเอเดเมลูริเทียนี่เลย เปิดตามุตนาตะคูเดินตามเขาเส้นนั้นเขาตามเส้นนี้ยายปฏิกัตตายเส้นสุดเลยอะไรวะทว่าได้ตามเขาเส้นทว่าได้เลยสิ่งที่มันเบี้ยวอะไรเลยตามเขาเส้นนั้นทุกตัวลูเรก็เราตามเขาเส้นเราไม่เชื่อมุสิ่งที่มันอันยูอันดีที่ทาวิโอ มุ่งดีนี่ละอันนี้อดีตมาเจ้าไหนยังเอรีอันนี้อดีตสิ่งกูชินเอาท่ารับสิ่งนั้นตู้เล็กตายเอาสิ่งนั้นไปขอแต่เมื่อลูเรียกเดาตายเอาสิ่งนี้เช่นจะฟูเนาะแล้วตายเอาสิ่งนี้คืออะไรบ้างรู้สึกเอ็ดตาตุนยันชีบวาลาเรอเอาเมียนเนกูเนี่ยเปลี่ยนเบ็ดเดียวกับกูเรียนตาตัวเรจินนัฟูอันนั้นรู้เอ็ดตา เอ้าเลสิกเทมันน้องเพื่อนเธอเอ้าเลสตายเอาเสียไหมกูได้จีบว่าเจเน่ตุนยันจีบว่ามูไม่ใช่เสียงมูกูว่าเวตายาเจเน่เนี่ยนะกูยาเรตายาซิวตุนยาวมาเป็นไหนมูส่วนอยู่กูได้โตไหมตุนยาวเชมลงไหนมู นิสัยยาต่างเส้นเราคอยแต่เดี๋ยวนี้ยาจีเนาะไอ้ที่ไปแต่ยาเส้นตัวอ่อนชาบุตรยาจีไม่ชาบ้านเนี่ยที่นี่ยามาเสกุสลุงไม่ชาบุตรคือไม่ชาบุตรก็ยังนิสัยปวะปวะจะคือมาคนยืดดูดี ดูไรดูไรนี่สิต้องชาดีเลยอ่ะนี่สิสัตว์เล่าหนี้เลยอ่ะอากูสัตว์เยี่ยปูวิรมยาล่ะเทลีฟงนั่นเลยสัตว์เนาะก็มีตัญญาเลยสัตว์เทลีฟงอันสัตว์ไอ้ที่แกกู้ยืมมวยอ่ะสัตว์เอ็มบุเป็นคู่ชีเลยสัตว์ชอบคู่ชีมวยอ่ะว่าสัตว์เอกรีย์ชอบคู่ชีเอ้าเอร่าก็ยินดีทำ ถ้าทุสานว่าวูแต่ยาสูดก็ต้องมาชีวิตละทุกทุกเอริชีวิตละแต่ยาหาปกติมีสิ่งหนึ่งไม่รู้ไม่อยากรู้ปัญญามีสิ่งหนึ่งมันไม่รู้อยากเลยปัญญาอยากได้ตัวธรรมะวิธีจะมาหาธรรมะสูปัญญาเนี่ยมีปีรู้มาติดรู้อยากเลยเอ้าจะมาลุ เตียชาคูมาด้วยคูมาด้วยเจ้าลิชิจ้าชาบุยาเยจีดาบารุสุเตียมหาภูชายามาบารุปัญญาเตียหูด้วยไหนเนี่ยปัญญาอินชาปัญญาไม่ชาเวเนี่ยเตียหูมันมีมูเตียหูกูน้ามาสีเนาะแต่จะมาลุยเยสเวตุเดนตะคือมหาธาชีเนี่ย Tandike na wisa nanti, maka dhamma da koi ya.
ธรรมะเนี่ยไม่จนฉันเนี่ยปกติอ่ะกูน้ำมาสีนี่ไม่รู้ไม่รู้เลยกูตอนน้ำมาสีนี่แหละเตรียมเลยกูไม่มีมือมาแล้วแบบนี้เลยเปลี่ยนยามาเชื่อเลยตัวแบบนี้สิในกูเล่นไม่ได้ปกติกูเนี่ยเพราะกันนี่นี่ตัวแบบนี้อู้เลยไม่มีมือเราสมัครที่กูเล่นกูเชื่อแต่ไม่มีอู้เลยตัวมา แล้วสิเนี่ยจิตุมียาหูทวดูเวปัญญาไม่ใช่เด็กปกติอ่ะพ่อแม่ไม่เนี่ยก็ตอนนั้นมาใช่เด็กเด็กเดียวเลยไม่มีไหนมูเออไม่มีอะไรเด็กปัญญาใช่อ่ะก็เลยตั้งยศเองก็ชาเด็กค่ะตั้งยศเองก็ชาด้วยไหนบุษระปุถุชีวุลุรุปัญญาชีวุลุรุที่ปัญญาเยี่ยงยังรู้ดาวุคุณที่ต้องการที่ปัญญาเป็นเด็กทั้งหมด แต่ว่าเส้นสุราบาลีอันนี้ดีฟังลบอย่างนึกว่ากูชาราด้วยจะมาด้วยมันจะรวยตัวไปด้วยยังด้วยนี่แล้วจะมาหลุดที่เต้าดังปัญญาสนะสุดสิทธิ์เท่ากับนองเพื่อทานะนองเพื่อต้องนองจูนองจูสุราชีท้าลุ่ยสิชีลุ่มยาวเลยด้วยนี่เลยชีท้าด่า จะเนี่ยจูดีกับชกหุ่นเลยเลยชีท้าเรนี่ยชาลุดด้วยที่จู่ว่าชีท้าเรนี่ยแล้วมันชิวชกหุ่นมันจะมาเข็ดเอาไปเอาเส้นจูดซะมันจะมาเต็มมือมันยังเอาเป็นมาเต็มมือเลยกูชีลุชิมันดีอู้เอ็ดแล้วที่เต็มมือเลย ไปเอาสิ่งชาติวิบูสุปัญญาสิบุลวัดเดียร์ได้แล้วเนาะอดีตปัญญาเนี่ยชามะด้วยไหมอดีตปัญญามาบ้าเองด้วยไหนบูแต่จะบอกอดีตปัญญายาเอาโนสุบิโอที่อาวุธที่เป็นปัจจัยนาราถ้าปาลุถ้าเราปัญญาชาปัญญาสุดแต่ยานาจิมเช่นอดีตปัญญาที่ยาสาบีพัชุจิมเช่นเลยอดีตปัญญายา มีมีกูเลยมีเงี้ยส่งสัญญาณเช่นเลยอดีตปัญญาสวายไงเอ้ยแล้วเราอยากได้นิรันดร์เนี่ยปัญญาอยากลาวิสุยแต่เราจะหาพาเลสุราเชื่อเชื่อในนิจดีบ้านไหนเนี่ยพอทีนี้ยามาตั้งยศนั้นเนี่ยตั้งยศนิยาสุดสกลาวนั่นเราโมกวยเวียบยาพี่เอามาพูดเลยแต่การเรียนที่สกลาวนั่นเราหา ตั้งยศนะสุเรศกลุ่มมาแล้วก็อียาสวาลีด้วยอะไรเด็กค่ะตั้งยศนิยาลูกเชิดสกลุ่มเนเน่กวยพยาตัวเอร้อเนเน่ได้ไปเอากวยพยาตัวลาดูดลาตั้งยศนะเนตั้งยศนิยาสวาสกลุ่มกวยพยาเดอเนเน่ได้ไปเลยกวยพยาชนะมูชีลาลูกสุเรศสิเดตั้งยศนะสวาน่าจู ตายอสนิยาสนาวิวเด็กขันยาเลยอะไรอย่างนั่งอยู่ยังชินเอาท่าเลยนักขุนยังมีอยู่สิลูรีเอสิทธิ์มาเอ้อดีที่บอกว่าเดียร์ดีกับมีสิ่งมีอะไรมาดีด้วยจังเต็มวัยเลยเนเน่เลยแค่แค่เลยแค่แค่เลยสุดอาบิลุแค่แค่เลยรู้สึกประมาณสักสิบเดือนที่ตัดดีมันมูคูมันมีเงินสัก แต่ที่พิมพ์มีบทเขียนที่เดียร์เรียกพี่อะไรคำเปลือบพี่อะไรสวยทุกทัตตาคำดีรอมีบุคคลุเนตเตลุพี่อะไรนั่นลุมีบุคคลทางาตะคุมีบุคคลุเนตทางาตะคุนักขุศีในวันนี้บารุจรอนนั่นลุมีบุคคลทางาแต่ละมันมีบุแต่มาเวลา แล้วมันมีอยู่ได้ยังไม่รู้ในแผ่นโลกในวันยาวจ้องเช่นเดียวสระเอ็มจังมาดูดีแล้วมันมีได้ยาเพลุคำบีรัตถ์ทุตตะนั่นลุมีมุขเด็ดมีนายมุลุพี่ว่าพอดีตอนนี้สุราจารย์ก็น้ำมาก็แต่น้ำมาชีนี่เลยชีนี่เลยสระเนตเตลุพี่ลุมียาวเลย
นี่ผู้คนนี้สิ่งนี้ละตู้จะระบาดรู้สิ่งนี้เป็นเมื่อดูมันมีอาบุปาบิลุมันมีอาเนี่ยมันสิ่งดูมันมีอาดีเป็นยามันสิ่งตู้จะระทุกทัตตาคัมภีร์ละมีบุคคลุคัมภีร์ละเนี่ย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 เนี
cú nấu gì ở cú nhà ấy là mà nói chuyện nó nhẹ nhẹ mà bỏ nó dây phải nhẹ mà bỏ thế cái đó như này nè nhà mà mau đó nó ní ra xí ra mà nhẹ mua sơn à mình đã mất hết sao bây giờ đi nhà xí à hôm nay nhà xí sơn là lấy thôi được hiện đáp phục bây giờ nhà xí ai đó bây giờ cái miền là à bây giờ thao cục bia làm số tết đi à thao cục bia tết đi mà bay bây giờ mà phết phu tham ô mấy cái xe bám mà nhớ sao bây giờ tham à tết đi sao thế họ đó mà tết đi ra nãy đâu mà sao tết đi ở u đi bây giờ ta họ đấy tham à tết đi này tâm sinh nhà sao bây giờ bây giờ này tết đi ở quê phải bây giờ ta tết đi gì mà nhìn này nè, tự đi mới xem mà nhìn u, tự đi cả, ai ôn nè, sống gì bây giờ ta, xí ra tu làm nhìn đất để làm học u, nhìn nào cả kia nhà, tu cái sao này tu cái, đủ để mà nè, tự đi chơi ra xem làm gì bỏ, nhớ xí nè, na sau em mới chơi tu qua mà tu ra, nhớ xí cả, nhìn nào vậy xí, mà chán hả, na cả chán rồi chán mà nhìn u. Tu hành là tu vậy, thì nó bỏ tại đây. Tất đi cả, ai ông bố, má già rồi cha, tu mà niệm không, niệm nào cả kiến nhà, kiến nhà là lấy niệm yếu niệm nào, má mày già này, thì nó cứ bám sát thế, khai cho nó mà lâu chết thế. Ta cho bố, ta bảo vậy đi ha, cứ sắp đi rồi này ra, thì nó bỏ đi rồi, coi vậy, lấy đuôi ta bảo vậy này, thèm hấp đi rồi, chít hấp thôi. Thế giá là vô vô sổ là lưu đáy mà xí đấy, thỏa vô vô. Giá sao bây giờ hỏi đấy, thế giá thì lưu đáy mà xí đấy, anh đi thả ra khu, hỏi đá. Chuyện á hào ngó, đá giá bộ. Giá sao bây giờ cáo nghiệm bộ là nhớ thu làm nhà xí đồ là. Bá cháu nô rồi, xôi chá cáo nghiệm bộ mới lý. Cáo nghiệm bộ sổ làm nhé mắt mà mẹ hả đấy hả chí bè. Ở mà tí xa mà chí hả đấy hàm hiệu bộ làm hô phu. Giá sao bây giờ lết tuổi trả phải không? Lết tuổi mình trả không biểu, mà hậu thả lại mình biểu, tòa khả đã mà mang càng ngang khó ra, mà mang càng ngang khó thả được gì? Tần thế chỉ cả cô này lết tuổi này này, mà nó mà này cô này mới tuổi này ngủ rồi là cả về về đâu trả? Mà lấy mà mấy cô này lấy xu miền này à? Họ, em đã mất chuyện đã xảy ra không? Đã sắp ra thế à? Mà này ở đây đây mà này, mai hôm nay mà gặp u, tu đi đi cô này miền này, lâu thì chạy sau mà này, sau này em lâu à cả đi cô, đó, cô làm miền này nào là tu nhà ông miền quê mà xíu là số, ấy bà đi cô là chị, mà yêu yên lâu chị, ha, lấy tuổi mà đàn anh cha, có người bồng này nhiều, mà yêu yên chị, số bây giờ khó gia đồ gia mà. Chà bà đấy, tên này đó miễn mà bỏ, đó. Có cái bộ trách bị rồi, tên này đó, là hàm dây này đó miễn mà bỏ. Thế rồi, mà miễn này vũ lụt cho ra, mà miễn này nét ở nhà xóa, lo cả mà. Mà xí đẹp ở nhà, mà xí đẹp ở nhà làm xếp đẹp bỏ. Ê, đá cháu, lết truy xa đào, tí vụ xóa, biên nhà, âm đà mạ, dễ chí đẹp đẹp. Khi này mà tài ớ sân à này, tài ớ sân ngủ, xa bia mà sổ rộ, xa vui mà sổ rộ, tài ớ sân à này, tài ớ sân ní à, nà khu, quê bia chá nà ra, mặt thả thảo. Tài ớ sân yế, tài ớ sân, phít sĩ à. Tài ớ sân ngủ, tài ớ sân à lô khó rê, tài ớ sân phít sĩ à gu, tài ớ sân ní à lô khó rê. Tài ớ sân sổ rộ,
Naunjo, Biosaniasa, Naunjo de Cantare, Yanaku, Dilusabura, no? Bissinaku, two, twelve year cheat hard at the Yana Matinia Dinaba, Swinu Biro, cheat hard at the Nabalo Habinya Yama, non temia de Boguri. Shema Kutika lo corre. Segunyangu, Madame Gaune, Diana Badari, Senzare, Ludi Beniama, a mean machine, the machinery would do us. Sham made. Nalu Nabari, a mean shamu, the Megoni made it. ก็บอกแล้วเนี่ยสอฮอดจ้ะเนี่ยปิฏกะ3หมู่เนี่ยมาชิมังกุฏิกะเมยเนี่ยเมโกนี่เนี่ยอะญาจีเวธรรมเนี่ยปัตตะพี่แล้วเมโกนี่เมยทาตูไม่ได้รู้เมยดาหมอบูตัวยะหันนาจีเวผีได้ปู่กูอ่ะบดุรู้สอชินตาริโตตราพยาบี้เห็นเนาะปัญญามาทุชุซุธรรมเยยอ่ะเนี่ยปัตตะลาไปแล้วพยาเราหนีๆปัญญาชี้ได้ปู่กูยี พระหลุดาโกปัญญาเนี่ยไม่ได้ไหนนะนี้นั้นจะไล่เลยส่วนพระฤาผีชินနိုင်เนี่ยเมฆงปุษสาอภิลวาฤาโทနိုင်เนี่ยปกโกนี้เลยไปไล่ฐานเนี่ยทุ่งနိုင်เนี่ยปกโกเอาล่ะทีตัมมันปกโกอ่ะนี้เลยจะละไม่อยากรู้เลยกูละละไม่มีไม่อยากรู้ญัสสิสรอะไดดาตะคู่ไม่ใช่กูล่ะ ดูไงเลยญัสสิปกติก้าวเนี่ยสรเอามาเว้ยไอซ์ไซด์ก็สรเบไอซ์ดาที่เห็นน่ะบลาวเวที่เห็นน่ะเลยที่เห็นไหนเนี่ยไอซ์ดาเนี่ยโหไปจ่อไปดูว่ามีมั้ยตลอดนอกแต่ตะคู่ถ้าโตไล่มั้ยเทเลสโคปเนี่ยฉิมั้ยส่วนไม่มีมุล่ะธรรมดาเวได้เนี่ยเอาเลยเว้ยซ้วยไปอยู่ไล่ได้อาการจ้ะเห็นกวนเนี่ยมา เนเปเรยောက်ลายเนาะฉิโลยาตัวมันงั้นนี่มันไม่รู้อ่ะนี่ซวยอยู่ไปล่ะเนาะฉิโลยาอ๋อเตยเวลันเนี่ยเนี่ยจะรู้แล้วมันไม่รู้ป้อเอ้อแล้วเวปัญญาเยซ้อนอิตติสันธรรมจีมาเลยที่ตุฏฐังมาชินตาริบุตรอะไรเนี่ยชินตาริบุตรเนี่ยชิมากุฏิกาชิมากุฏิกาก็ เมฆงสันนิคุเมฆชินดาริบุตรก็ผีปะตูเมฆเนี่ยเมฆงอ่ะบาลุถ่าลงสุตันยอสิงห์โหชาไปใช่มั้ยตูชาราล้านโหลสุจันทร์ปกุฤณาเลยเอาโหเมฆปีล่ะเนาะเอ็มตะมะยูชินเนี่ยเมฆงนี่เว้ยผีดาแล้วเว้ยชินดาริบุตรมาทีเนี่ยก็ชิ้นปีแล้วผี ปูပြီးတော့ရှင်းအောင်ဥပမာလေးနဲ့ရှင်းပြတယ်လက်တွေ့တာရကနဲ့ပြဥပမာဆိုတာကလူတိုင်းလူတိုင်းဟာစကားပြောတဲ့အခါမှာအထိပ္ပယ်နားလဲအောင်ဥပမာစကားထည့်ပြီးပြောလေးရှင်းကြတယ်အရင်ထဲနဲ့ပြောတာပဲလေဥပမာဥပမာကိုပို့ပြီးတော့ခိုင်မာလောက်အောင်ဆိုပြီးတော့တာရကတစ်ခုထုတ်ပြကြတယ်အခုဒီတုတ်တံမှာလည်းပဲ อุปมาแล้วป่าเลยป่าระกะแล้วป่าเออเมฆงเมบีဆိုတဲ့ခါဘုန်းကြီးတို့ဘဝနဲ့ဝေးကွာတဲ့မေဃုံနေမဟုတ်ဘူးဘဝနဲ့ဝေးကွာတဲ့မေဃုံမျိုးမမေးဘူးကို့ဘဝကို့သိနိုင်တဲ့နေပယ်တဲ့မှာမေးတာဖြေတာလည်းပဲကို့အတိအပြင်ဘက်ကဟာတွေကိုမေးတာဖြေတာမဟုတ်ဘူး ကိုယ်ဘဝနဲ့နိစ္စတာဘဝမှာလက်တွေ့လူတိုင်းသိနိုင်တာဖြေတာပဲသို့တော့ပညာမရှိတဲ့ပုဂ္ဂိုလ်မသိဘူးတရားတေချာဟုတ်ပြီယန္တာမထေကြီးနှစ်ပါးမေးကြတယ်ဖြေကြရှင်မာကုဋ္ဌိကကမေးတယ်ရှင်သာရိပုတ္တရာတဲ့မေးခွန်းတစ်ခုမေးပြရစေ မေးပါမေးပါမေးပါလို့ပြောပြီးရင်ပြပါပြောတော့ဆိုအမေးစကားကိုကြားပြီးတဲ့အခါမှာအဖြေကိုသိရပါလိမ့်မယ်လို့ဒီလိုပဲပြောတာ
Taka Yanda Boguria Payaga Luelusi Sagabiora drew a sanitary sheet. A cookie looted up Yogin Yoma, a man got a cook major as a major and make wall of Yoli Mitten, no? Yana the Aproma of your major and made. Payava Yolo Yara, eight car. The cookie looted at Pamalu Yomason, Payav Yoret, the Gamu Pioret, the Water Yaya. มิจฉันนามเมสังกว่าเปียวฤทธิ์ชิทัจจะแกสินตาริบุตรก็ไม่มีอะไรสรุปก็บาเปียวรู้ปุษะเมจีวาลีตุฎโฑวาสาไนตามะอเมสกาโหติเดอะคาจาผีท้องไหนมาเลยอ๋อท้องไหนไม่ท้องไหนไม่รู้ย้อนไหนมั้ยไม่ทราบพระอาจารย์อะหลุหมอบุพระองค์ ตุเตียงกันนี่ศิษย์พระคนอยู่มั้ยส่วนนี้ยัสสะพระปุษะยถาเกณฑ์กติไฉ่ถามเมย์ดูเปล่าถ้าพระญาติก็เปลี่ยนนี่ไผ่ขอได้สึกาจันเนตาวกะฤาอะหลุบดุมาไม่เปล่าสนิทสินะสิกันเนี่ยเปล่าสึกาเปล่าสิกันเนี่ยเปล่าพระก็ปุษะยถาเกณฑ์กติเม้นไฉ่ถามเมย์ไฉ่ได้เฉยเมย์ที่ได้เปล่าอยู่เนี่ย สกาวต้องจ้ะญาณฤาจารย์หมอบุเมวาเมฆวนติตุ้ยได้ขาจารย์มาผีไล่มาผีไล่ติยะบ่แม่อ๋อดิโลเว้ยเปียวเลยสิแท้ดิโลนักคู่คว่ยพยาชานะมัตตาทายเออสินมากุฏิกายีก็เมจินเนะรู้สรเมวาเด้สินพยาเมยดาเมฆวนถั่วละได้ขาจารย์มาตะบี้รอติยะบ่เลยแม่ลูกมันติไม่จ๋าเลยเปียว คนหาเมียเจอเช่นเล่นเราทำเสียต่อสิ่งขอไรเถอะใช่ทำเมียสระเจอบางทีในยามเช่นเราไม่รับอะไรเราไม่ตื่นกันเราจะคู่กูล้มเนาะเอริมันเช่นมากรีกาซาบีเราเมียเราตุ้มเมียอะไรกูเช่นอ๋อจุดเด่นบีเราตีทายอ๋อพออีโรเดรุยบอกว่ามาเนื้อเส้นเนื้อเส้นที่ ต้องฉะนี่จ้ะบาลีต้องฉะนี่แหละโกกูเปลี่ยนจิตรู้ดีมาตัวละ6บาตัวละ6บาลูกขอขอวุฒิ6คู่ลูกขอขอ4เอ็ดผิดปอนไลน์เนี่ย6นิ้วชะตวยกริยา6นิ้วบาลีเราสอ묘สีนานครเลยอ่ะโกเสร็จบาลี6คู่ เดี๋ยวฉันจะจีโน่เดี๋ยวสวัสดีใช่ไหมเพื่อนเนาะยศินานาเลียโกเสกที่ชอบคู่ที่ชอบคู่ก็ตัวบีรู้สัตว์ด้วยสัตว์ด้วยเลยไปดูเรื่องราวสัตว์ด้วยบาลีเนี่ยสัตว์ด้วยแล้วก็ยศินก็เส้นอายุเนี่ยสัตว์ด้วยนาก็อัตมันเนี่ยสัตว์ด้วยนักข่าวก็อันนั้นเนี่ยสัตว์ด้วยเลียก็ญาติเนี่ยสัตว์ด้วยขณะกูก็ที่ด้วยอายุเนี่ยสัตว์ด้วย สิกาตีเสียอายุเนี่ยสุดเลยที่เสียอายุนี่กูธรรมะอายุนี่ดูดูขอเลยนะที่เดียร์ธรรมะกูเปล่าเราไม่รู้ธรรมะว่าธรรมะอายุนี่ดูดูสุดสุรุระก็เส้นต่างนั่นยาดาที่ด้วยกันลอยเองชนะริวธรรมะดูขอเลยทั้งไปแล้วตัวนี้เนี่ยตุ้ยสิเนี่ย ที่รู้ยาระเส้นอายุจะมีอยู่เวชีเลยนานเนี่ยขันยูรู้ยาระนั่นอายุจะมีอยู่เวชีเลยระยะเนี่ยขันยูรู้ยาระยาระจะมีอยู่เวชีเลยขณะกูเนี่ยที่ด้วยรู้ยาระที่ด้วยอายุเอริที่ด้วยอายุสุราดูดีกูขอร้องสอปชงยีเดียดโซยวายโอยที่ต้องกูขอเรื่องมา บาลูขอร้องสอเส้นนั้นที่แล้วเนี่ยที่จีไรปูราลาเอราลาสันต์เปียราลามาราลาลูกชาราลาเนียนเตนิราลาฮะที่ต้องมีเวทีด่านนี้เปียรามาราสุราปัจจุบันปูราเอราก็ที่สองลูกชาราเนียนเตนิราวายโอสฮะต้องการเนี่ยลูกชาเรียกว่าวายโอที่ต้องปองเฟ่ปีโรพุทธะอายุ ที่ด้วยอายุนุติลูกเยอะเสียหาจะคู่เวอายุดีรู้ยาปูรณะเอรณะสันตะเชนอปูเอเวตีมาเวอเปียวมาตีเชนทำไมฉันได้ข่าวจากเราทำไมที่เร็วเลี้ยงเนี่ยเลี้ยงมาช้ามาเนี่ยจีถ้าบาลูถ้าเรา
โยนมาลาสันนั่นเลยเอ็นนี่เป็นคำพูดสุดนะพูดสันนั่นจะระบาดเวสันนั่นปูละเอลาสันตัวเนี่ยตัวเองเนาะเขาเนี่ยบาลีเด็กอะไรสันจีนะสักอีละต้องมาลาสันเนี่ยเขากันเอเดลูพุทธะพระอายุเนาะจันเนี่ยสิ่งเนี่ยตัดที่อะไรอายุนี่มันเนี่ยกูธรรมะอายุนกขอดอ๋อ ปาระก็ชอบคู่อายุก็ชอบคู่ที่เป็นจันนี่แหละเราจะไม่ใช่หรอไม่ใช่หรอไออายุชอบเยอะสุดละปีสี่เดือนเนี่ยปวารีไม่ใช่นะโซนไหนหูบ่เส้นอายุสุดเท่าไหร่อ๋อปังเลยเส้นอายุไม่เลี้ยงอะไรเส้นอายุไม่มองอะไรเส้นอายุไม่เมาอะไรเส้นอายุไม่เมาละเส้นอายุสุดอะไรก็มีอะไรไอ้อะไรก็ชอบเยอะไม่สุดเลยสิที่เป็นที่อาร์ดห้องเสียไม่ใช่หรอ แต่จะมุยสิเนี่ยมีอะไรเส้นอายุนู่นที่ตะลุ่มไม่ตัวนะที่แบบนั้นเนาะอาจารย์สอนเลยมีความเข้าใจอะไรอาจารย์เนี่ยจีรู้อาจารย์วาจีรู้เนาะอาจารย์เนี่ยจีอาจารย์ยาจีเนี่ยรู้เปลี่ยวจากอะไรอาจารย์เจ้าเนี่ยรู้เอาไปไว้ที่อาจารย์ไม่รู้สบิดอ่ะที่รู้อาจารย์มาเลยเดี๋ยวจะคู่ไปเปลี่ยวเลยอย่างแล้วปั้งในเด็กขาดอย่างเรา สัตว์ตัวเสียอายุงาชาวคู่สัตว์ตัวเสียอายุงาชาวมิวเด็กอารมณ์บางอะไรเด็กชาวคู่ชาวคู่นักคู่บางสนนักคู่เช่นเดียวกันเอร่าเนี่ยปัจจัยเราไม่มาเลยแต่ยาสุระเอร่าเอาเปล่าละที่หาโก้มันดีบุเปล่าละพออีเรื่อยๆมันดีแต่ละตัวมันดีบุแต่ยาโก้เดียร์ลูกมันดีบุเลยตุลุกงาลุกงาหาลุกที่เราดีนี่นั่นเลย เนี่ยสิ่งผมเนี่ยสิ่งทว่าว่าเดียร์ตัวดูเผยเจ้าเนี่ยเช่นนี้เลยยูดียันตัวเดินลุดิลุ่มมีมือเลยเนี่ยลุ่มแบบเนี่ยเลยยังบีเดียร์ข้าจะรอดีเนี่ยลุ่มงามเนี่ยลุ่มลุ่มที่ลุ่มเช่นนี้เลยเอรีเช่นนี้ก็นอนมุกจีสูทาราเช่นเดียวกันถ้าจะบอกที่เมฆอันนี้เนี่ยบัดดาบีร์เช่นมากรีกาเมฆอันซาบีร์เมฆีเป็นลุ่มเมฆอันซ่า เช่นอะไรบ้างล่ะเด็กเมื่อสิ่งก็เส้นอายุเย่ตั้งยศเส้นละเด็กแต่ดูไม่ได้ไม่ก่อนคุณเส้นอายุก็เมื่อสิ่งตั้งยศเส้นละเด็กนี่คือเปลี่ยนละเมื่อสิ่งที่เส้นอายุเย่ตั้งยศเส้นละทั้งหมดเส้นอายุอายุเมื่อสิ่งตั้งยศเส้นละ นาดีอันนั้นเย่ตั้งยศเส้นละอันนั้นก็นาเย่ตั้งยศเส้นละอันนั้นดีนักเข้าดีอันนั้นเย่ตั้งยศเส้นละเนาะอันนั้นดีนักเข้าเย่ตั้งยศเส้นละนักเข้าดีอันนั้นเย่ตั้งยศเส้นละพอดีเรื่องไม่ได้เนาะเลยอะไรอะไรตั้งยศเส้นละอะไรตั้งยศเส้นละอะไรตั้งยศเส้นละที่ด้วยที่กายะ กูกายาดีที่ด้วยอายุเย่ตั้งยศเส้นละตัวโมที่ด้วยอายุนี้กูกายาเย่ตั้งยศเส้นละสิบปีที่เสียอายุเย่ตั้งยศเส้นละที่เสียอายุนี้เสียตั้งยศเส้นละหรอพอเมื่อก็เพื่อไปเราไม่ไรเด็กข้าจะเราเมื่อก็สนับสนุนไม่ผิดหรอกฮะแต่คุณสิที่เราไม่ได้เนาะตัวไม่ไรเด็กไม่ไรเด็กข้าจะเรา เช่นใดบ้างแต่ก็รู้เช่นเดียวเช่นทุกตรงสิอาลัยนู่นยิ่งเนาะเมื่อสิ่งที่เส้นอายุเย่ตั้งยศเส้นละสมหกผู้เลยเส้นอายุนี้เมื่อสิ่งตั้งยศเส้นละสมหกผู้จากนี้นาดีตั้งยศเส้นละสมหกผู้ตั้งอายุนาเย่ตั้งยศเส้นละสมหกผู้ ก็โง่ไม่ก็เส้นคู่จะลงมาโน้ยมาหกผู้แบบเช่นเนาะก็ตายเอาเส้นที่เรามาชาลุ่มดูอยู่เช่นตัวตายเอาเส้นอุชาเอ็งเอเดชนาดีบอกว่าชาบยาเลยเมื่อสิ่งหาเลยเส้นอายุเย็นตายเอาเส้นมาหกผู้เลยเส้นอายุเย็นตายเอาเส้นหาบาลเลยลูกสุนีเมื่อสิ่งเนี่ยเส้นอายุจะมาตัวดำมือสุดเลยตั้งนาฬิกาตั้งเอาเส้น เราเชื่อไหมตายแล้วเสียสุดแล้วเมื่อสิ่งอุคราเลมอบุเสียอายุอุคราโมบุปางอุคราโรตัวดำมือ
ขอราชันดาราก็รู้สุดเลยโลจินเนลีโลจินมูเนตัมเมมูเอริโลจินมูเนตัมเมมูสุดเลยตั้งนาโกเวดีเนี่ยมาตั้งเอาเส้นมาเจาะเอาน่าสุดหรอเส้นอะไรบอกกูว่ากูไม่จีงาตั้งเอาเส้นตัวไม่ตั้งเอาเส้นเดียวตั้งก็งาตั้งเอาเส้นละโดมูงาก็ตั้งเหตุตั้งเอาเส้นละพิศิกะงาเหตุตั้งเอาเส้นละงาก็พิศิกะตั้งเอาเส้นละโมบู ตอนนี้มีบ้านชามาพี่นี่เด็ดตัดจมูกเลยอ่ะตายเสียพี่สิเนี่ยลูกชามาพี่นี่เด็ดตัดจมูกเลยอ่ะตายเสียพี่ยามาพี่สิมาหูบูซอยามาพี่สิมาหูบูตายเอาเส้นลิบะซอพี่ยามาตัดไปมาหูบูตายเอาเส้นลิบะพี่ที่รู้สึกรู้ละตัดไปเนี่ยดูนิเวศไม่รู้ตายเอาเส้นไม่ใช่บุษย์ไม่ได้ในนี้ครับบ่ ที่รู้สึกแบบนั้นตายเอาเส้นนี่นะมาพูดเลยแต่เราเชื่อในพวกเราก็ตายเอาเส้นหัวชาบยาเนี่ยสิ่งก็เส้นอายุยาตายเอาเส้นมาพูดเลยเส้นอายุอะไรเนี่ยสิ่งตายเอาเส้นมาพูดเลยทอดูไปนั่นคือนักข่าวเลยอะกูอาศัยจารีอะอาจารย์นั่นตายเอาเส้นมาพูดเลยตายเอาเส้นอะ ไอ้นักขุนช้างมาสุดตัวนี้เด็ดตัวจำมูลิวตาตายเอาเส้นขอร่าเลยตาลิวตาเอาเส้นขอร่าเลยเอร่ากูเช่นตาลิวตาเอร่าก็ทับบีโร่เช่นเดียร์เลยโอเชียนอบจับยาเมย์เลยนับชูจีเนี่ยนั่นแหละจีนับชูจีก็จะเข่านั่นแหละจีก็จะเข่า ไอ้นักกองก็ด้วยบีโร่จูดช่องเนี่ยฉีไล่ฉีไล่บีโร่ไม่แม่นับชูจีกูนั่นแหละจีเนี่ยฉีทาราลานั่นแหละจีกูนับชูจีเนี่ยฉีทาราลาลูกไม่เลยไม่เลยครับนับชูจีกันนั่นแหละจีก็ตายเอาเส้นละนั่นแหละจีก็นับชูจีก็ตายเอาเส้นละน้องอยู่ละลูกสาวมาหูที่นักกองจะฉีทาได้จูว่ามาตายเอาเส้นจู เขากันทีนักกองจะมาชี้นี่เด็กชูกันตั้งอาเซนนักชูจีกันนั่นแหละจีกันตั้งอาเซนแล้วมาหูนั่นแหละจีกันนักชูจีกันตั้งอาเซนแล้วมาหูตั้งอาเซนกันทีนักกองจะมาชี้นองท้าเด็กจูเลยเอรินนองจูเลยกูมาไปตั้งอาเซนลูกขอร้าเด็ก เออตายแล้วเส้นมันกูชาตรีกูรู้เลยเนาะชาตรีกูรู้ไอ้ยาที่ว่าพี่นี่จะรู้พิสิตตายแล้วเส้นฮะตาตมีตายแล้วเส้นตั้งแต่เจ้าบ้องเต้นี่ตายแล้วเส้นเนี่ยพี่นี่เสียจ้ะแต่แกก็ตายแล้วเส้นสิกับบาร์รู้สุดที่นักขู่ช้ามาตัวดำมู่ตายแล้วเส้นเออเราใช้ยามาตัวดำมู่ใช่ ที่นี่ไม่ใช่เออเดี๋ยวช่วงนั้นตาสมีตาเขาเสียงเปียดแต่สมลาจันได้รอสมัยตาเขาเสียงเปียดถ้าได้นะเปียดเลยไหมชูตันลานีเนาะชัดเถอะแต่ชาตัวเปียดแต่ชาตัวเปียดเดี๋ยวมาลาวุสุเลยข้าจะเราเดลิฟงเสกขอเปียดมาไม่เปียดถ้าเนาะใส่โซโรนี่เวทนาเขาเสียงเปียดมองตาเขาเสียงเว้นตัวจันแล้วก็มา ตายแล้วเสียงสุดละที่กูสิเทมันนั่งอยู่เตะตะคุบเชียวตะคุบละเป็นยาตัวมันรู้ฟูชุดดังนั้นไหมชัวร์อะไรเชียร์เลยเชียร์จะนั่งเชียร์ด้วยยาเนาะเป็นตัวมันรู้ฟูนั่งยาตัวมันละตัวยาตัวดีชูริวเตียงไรรู้เสียงเปลี่ยนยาวละเปลี่ยนนี่ดูแต่ที่ยาลูกเป็นว่าแต่ที่ยาลูกเปลี่ยนยาวละ เราเว้ยเว้ยตัวตัวเปลี่ยนมาแล้วไปเราเลือกชูดังนั้นเลยสิชูสุดตายแล้วสิไปเป็นยานี่นี่ตัวที่ยาละอ๋อกูชีทามันนั่นดิวจะช้าชูกับชีทายชีทามันดีเลยยูนุสินเลยไปฮัลโหลยูนุสินเลยไปกูยิ่งสูงมาเลยไอ้ตายแล้วสิชูสุดละยูนี่นั่นยูยังเราไม่สู้ ยอมยอมฉีดออกมาไปดูว่าเนาะ
เอ้าน่ะกูฉันไหนบ่อย่าด้วยยัสสะพะเตียฮ้อล่ะฉัดเด้สุล่ะตั่วตันหมู่ผิดไข่นามาเลยผิดไข่นามบ่ผู้ตะมี้เลยผิดไข่นามบ่ผู้ปิสิโอสาเลยแลส่งไข่นามบ่ผู้ตั่วตันหมู่ส่งไข่นาเด้ฮ้อที่เด้ฉินชาเด้ตาละกะถ้ากะอุปมาเปิดล่ะกูอ่ะนั่นแน่จีเนี่ย 2 ชูจี อุปมาเปิดเนาะนันแน่จี้ก็นภูจี้เนี่ยตันยอเซ่ไม่หอบผู้สรว่าอุปมาบลูสั่นแล้วสรนภูจี้ก็โกสรุษิญนันแน่จี้ก็โกยไปเนี่ยปิสิบ่เออโกก็แลปิสิเนี่ยตันยอเซ่ไม่หอบผู้ปิสิก็แลโกตันยอเซ่ไม่หอบผู้เนาะอ๋อดิโลทินชาตัวได้อดิทีนกูจ้ามาเสร็จตวยพี่รอฉีหนองท้าได้ สันดานะก็สุดแต่ดามุตนะก็ตันตันยอเซ็งผิดเด้เอริตันยอเซ็งเป็ดผู้ด้วยลุลวะละอแก่ล้วยญัสสีดิอเส้นอายุเนี่ยตันยอเซ็งอเส้นอายุก็แลญัสสีเนี่ยตันยอเซ็งลุสรุษิญเตียเจ็ดเสียไม่รู้เด้ญัสสีก็เผ่ไปบี้ล่ะเตียเจ็ดหมดรู้ได้ล่ะอเส้นอายุนี่ไม่จริงเว้ยเนี่ยไม่ถ่าไล่ตันยอเซ็งเป็ดตัวไปล่ะ ไม่จับไปอยู่ละอย่าลงไม่ทันตายแล้วจะจับต้องบ่กาวิลุรุนสรว่ายัสสีเนี่ยตายแล้วจึงก็อเส้นอายุสรุษิญไม่จริงเว้ยไหนไล่เลยอตังก็นาอายุตายแล้วจึงสรุษิญอตังนี่ไม่จ้าได้เนี่ยนาไปทันเอ้อล่ะส่วนนากันเนี่ยหลุดแล้วตายแล้วจึงไม่ใช่อยู่รู้เปล่ายัสสีมันเนี่ยหลุดแล้วตายแล้วจึงไม่ใช่อยู่รู้เปล่า นาการนี่นายเอาเสียมชิวนักข่าวอันนั้นไม่ยังนายเอาเสียมชิวชาระยากะยาดามดีเราสุดนายเอาเสียมชิวขณะกว่าที่เราดีเราสุดนายเอาเสียมชิวที่เราเพี้ยนตัวไปกูลาตายเอาเสียนสุดละตรวจดามุกพิชานะสุดตรวจดามุกพิชานะเอาไม่เก่งเสียบาดเจ็บเดียวเจ็บยาต่อเจ็บสุดไม่เก่งเสียบาดเจ็บเดียวเจ็บไม่เก่งเสียบาดเจ็บเดียวเจ็บเลยสุดละกลัวที่เดียว อแมนตีอย่างโลกตัมมาเดทิอแมนตีอย่างโลกเลยกวาตีนะอแมนตีนะโมอมาตีนะอแมนตีอย่างโลกอแมนตีพูดด้วยบาลว่าอแมนตุยใจอ่ะเนี่ยฮะตัมมาเดทิตัมมาติงกับป่าดังนั้นเสียในประเด็นอะไรลูกอแมนตีอแมนมีบีอแมนตุยใจน่าเรียก สกัดย้อนเลยมันไม่ย้อนละตามมาว่าซะย้อนไปเล่าเองเลยมันกันเลยอภิวันเล่าเนี่ยแต่ไม่เห็นเลยมันกันละเอริมันกันมือเรียบหมดเลยที่ใดเอ็งเนี่ยเล่าเราไม่ใช่ผู้ช่วยใจไหมตามมาว่าอย่างมะช่วยใจอะไรกันมาตัดดิไม่ใช่ยามตามมาตัดดิสิ่งเนี่ยอายุกินยังมุไม่ใช่เลยสิ เราชาในเรื่องอย่างกูจีนไปตีดีชาจะตีไหนไม่รู้เราในการยุ่ยนี่ละยังไงวิสุมาตีชาตีละสิ่งที่ยังไม่ทำอะไรเสียชีวิตสุมาทำอะไรที่มันยังเนื้อสุราพิจารณาไม่กินสิบมาสุราเอริสิมโยลงกูก็ต้องมาใครมาเอาที่เศร้าเช่นแบบเช่นเดียร์เลี้ยงยังไม่เช่นเดียร์ เด็กเนี่ยกับบ้านเจ้ามาแล้วสุกุฎานามาสีเล็กเชื่อหนึ่งเดียร์นักคู่มันมีองค์จีก็สิ่งที่มาบ้านเจ้าเนี่ยคิดได้ดีไม่เชื่อจูซาร์เลยเชื่อลาลุเชนเพื่อชาวบูจูซาร์เลยตามมาวายมาเชื่อไม่เชื่อติดท้าในเดินตามมาติดเชื่อลาเห็นเชื่อลามันตีไรเดินตามมาติดสิ่งที่ยิ่งมุ่งจะ ตามเรื่องเล่าชาวมุริเกี่ยงเราเด็กตามธรรมะที่ปุ๊บวิ่งมีเงินกองหลายเลยด้วยจอเลยมันกันเลยตามเด็กกับบ้าตามเด็กที่มันมีเนี่ยพอวิปัสสนาอาทุเรศสุระอะไรงาคุเนี่ยเล่าเรื่องนี้เราเจอแล้วเนาะตามเด็กที่เย่ตามเด็กกับบ้าเย่ตามวายามะตามตัดดิตามธรรมะที่ที่งาคุเนี่ยเล่าเรื่องตามว่าสัตว์ตามกันมาได้ตามอาศิวะสุระก็จริงดีแล้วสิพิสุมีได้เช่นต่อไปได้ยัง ดูเชิงงานในเนี่ยเชื่อเท่าไหร่เนาะไปเรื่อยดูเท่าไหร่เราสุดทุรมาบาลเราสิสิ่งที่ยิ่งมุ่งสัมยานัยมุ่งสิ่งที่ยิ่งมุ่งไม่ยานัยเป็นยังไงพี่ผู้สิ่งที่ยิ่งมุ่งตีลามาสิ่งเราสิเขาเดี๋ยวนี้
为啥冇他的老太为家谈起话？谁敢阿里要？过老太那里，都娘的有没过地？阿里过地呢？过谁过啦？闹些病呢？阿家冇家谈了没呀？我他妈的没谈过，他妈的没谈的，这家。今年是我们腊肉啊，大家问了，地拉西嘛，他妈的，他妈的西嘛，今年是吧？第六十段的了，第十段木啊，那么十段木嘛好苦，一怕嘞十段木的了，大家问每个西嘛，今年好怎样？啊，跟越南面试的那，新阿勇也当二审，新阿勇啊面试也当二审，这样真是俺们老的苦回来比比，没比过了。แต่คู่เพลย์ไลน์บีบีนี่เออคู่เราไม่บีไม่บีดีด้วยชาวบ้านเราเตรียมเจียเลยที่ชาได้ก็ชูชัดทุกผู้แล้วเรื่องเพลย์ทุกยี่ผู้อย่าเตรียมเจียเลยเอ็งรู้เช่นนาฬิกาโบราณมาที่นี่ก็เช่นในหัวใจไปแล้วตาละก็จะคู่นี่เนี่ยพับยาวลงแกบูบีรถเช่นเช้าเนี่ยกูรอไม่อยู่เช่นจะไม่ได้แล้วชาวบ้านเราจีเด็กกูรอพยายามมันยศีสิเนี่ยมีเสียอายุมีเนี่ยฮะยศีเลยสิเนี่ยเส้นอายุเลยมีอะไรฮะกันยศพยายามมีลูกสิเนี่ยเออเรื่องลูกเนี่ยมีเสียอายุเนี่ยมีเนี่ยถ้าไม่มียศพยายามเออเรื่องเส้นอายุเนี่ยปัตติบีโรตัวตามมูสระมิสิบูพยายามเสียงลมยาวนี่กิเลสอาลุงก็ลมยาวนี่เกินล้นนี่ฮะกันเลยพออยู่ด้วยเลยกูว่ากูสันดาจีบงเนี่ยสิเนี่ยจีก้าวหน้าเลยด้วยเลยลูกศิษย์ดูยังไล่ท้าสอนไม่ใช่รู้ละมาก้าวหน้าด้วยเลยข้าจะรออืมโมลีละไม่ใช่รู้ละเอริกเลยก็มาเข้าดอกเนาะแต่มาอาเป็นจีเลยเว้ยมาวิเคราะห์ในเด็กก้าวสู่มดีเด็กโมหะสอนพี่ละเนี่ยเนี่ยสอบพี่อาจารย์อารมณ์ไม่ใช่รู้เช่นเลี้ยงเป็ดตาบีโร่ติดติดจีเนี่ยยศีก็เส้นอายุมีเนี่ยมีอะไรได้ข่าวมายศวิยามาตายวันเส้นสวัสดิ์จารย์มาไม่ใช่ปอลาหูมาปอลาโร่ยศวิยาเสียตายวันเส้นยอริยันลุลุลุเนเวมีเสียอายุนี่มีอะไรด่าตีเลยก้าวหน้าเลยก้าวเนรุตีเลยสู้ราหูเลยสู้เรรุตีทุกทุกสุยาของลาสุทว่าแบบพี่บุกองยาของลาสุไม่รู้จังมั้งอามันดีทางอีลีจึงรู้สุราเนาะเพราะยานน่ะปกติสุรากองอุเลสุลุจิตุยาสุอุเลกองพิยามจิตุยาสุวัตุเอ็มดันชอมอลลาบาร์เรยุยยูเวอตุบาโรชุนัยเนี่ยตุรุชาเอ็มดันมาโยสุจิตันเนี่ยเราเลยจินเดเรนรู้ชิบุยาสุนุรากะปฏิกูลีอัปฏิกูลาเต็มยี่เลยย้อนเสียงก้าวหน้ากูเลยไปพิจารณาย้อนเสียงมาก้าวมือลุพิจารณาย้อนเสียงก้าวหน้ากูเลยย้อนเสียงมาก้าวมือลุสิกูพิจารณาเลยย้อนเสียงมาก้าวหน้าเนี่ยเสียงก้าวหน้ากูเลยย้อนเสียงลุชิลุยาเลยสิกูในเนี่ยลิตุพิจารณาได้สิกาไลพิยาพออีรุเรื่อยจ้ะรอกูพิจารณาได้สิกาไลไม่พิบูสิพิจารณากูอะไรเนี่ยถ้าเราดูเรื่องสุขของนี่เลยสิ่งตัวแรงกูบาปยาสิมันเนี่ยเนี่ยท่านบาปนี่ราชีโอสาไปเนาะตัวดูเรื่องบาปอยู่เวลาเราสุขุพิชิตนั้นมาพิจารณาดูเรื่องสิ่งเออดูไล่เนี่ยจ้าสิ่งก้าวไล่หมดข้ามมาไล่หมดแต่สิ่งดูไล่มาไล่กูดูดีจะคุ้มมาได้ชีเห็นนักขวัญสุขเห็นอยู่เห็นนักขวัญตะคุ่ว่าเขาสวยเห็นอยู่ตะคุ่ว่าตีกองเห็นอยู่ตีกองโอเล่ชวนเลยสุราตีได้ตีกองเห็นอยู่โอเล่ตีได้ไปหาตั้งเนาะทุกทุกแกอะไรนักขู่มาตีมาด่าเนี่ยใจเด็กเลยเมาเนี่ยเป็นตอกไข่อามาวเนี่ยเราเข้าไปในขาจระดูเปลี่ยวไรไหมไม่ได้เขาจะเห็นอยู่ติดกองนา
那第五地刚还有爸妈们都有，考试还有收的，到期抽的还抽的，不要来嘛，撇不了。如果谁不要来的呢？古天跟人说，那啥撇出来了？好，给领导他考试没考上，是不嘛？抽安阳要爱钱，啊，抽安多。 新马街的话，固然就对啊的，撇撇的苦啊，阿龙家务家啊，家务工家务家的，南北满里的，够他，小家的得五个，在厂里的呀，小家人人拿着，这皮皮撇撇家了，都在厂里的撇撇家。新马街的话，说了，新一代路里有得改的人呐。 但我他妈把个产业六十多米了，路看也没来，他去的，算多远？我南北嘛，路那有个的，出门啥呢？对，谁人那些的有个出门，出门那不敢背多，他都快在车边。进来的都谁人那些了？他还是的，多米了，路看没嘛？现在也完不了，不老啥啥多嘛，好富呢。 新马街的话，多嘞，可路难嘞。要得看见了，我嘞，谁人那搞呢？俺地头都看得要的。古都搞么没时间了，古都老没，就弄老没，所以了，都啥来出门过去啊？俺妈妈偏要走，为了喏，将来出门那个都来里呢，也为了，特别在老太来了。老太来的看嘛，来抢着抢，别家的，哎，都别忙来外地有呢，抽你了，我靠！ 这家多了，哎嘛，新马街的话，哎，这白天的都有多啊，比如，从旁边的看见了，哎，那里边那大排位置还没旁边的，喂，旁边那嘛不拉着，哎，那伢那不够，谁来来了不要了，喏，旁边的人旁边那嘛不我们的，哈哈，我给你商量的，这也当不搞，可能也当送三楼养活。 哎，伢那不够，叫他谁来多了，不老老多，上来俺女也来不见了，拄着碗路汤来吧，谁来拿好多多钱？俺不抽哩，不抽一阿婆地上玩，他几里吧，我来他几里吧，过谁个快来的？我他俺女来不见几说，过他妈他哦，他那出门很，过他妈他外里，可那路过，考生很牛，路他妈比较，忙呢，到几把来抽他呗。 地刚很牛，便宜，二元，二个里三边的，好，这六十的，六的也是啊，六十的，没耐木是啊，没得嘛，挺啥的嘞，过瘾了，哎，你说别的跟过了没嘛？第六国标强南木的，没谁了不的，也是啊，先还有也，但我现在没木，但我现在。 哎，现在我那边是，但是毛布，哎，那个家嘛，吃饱你的，三大大个，等哪，这大木个，等啥子？要啥子？要那边面子啊？哎呦，面哪位？哪西路加是哪里加哪位？那康西路，那来加哪位？那亚西路亚啥来地啊位？看那个西的对讲，梯地西的位，西西的对讲，江对路亚哪位？多多，要啥子呀嘛？ 哎呦，瞧把那办得来嘞，看见了，给你打的，老王们吃到的这家，培养也谁哈，老苗里的谁吃把的，当然老王们对的，农村买的谁吃把的，都一毛的谁都不搞啊，农村买的谁，朋友的对谁干，农村那谁说了，没下不，天天老来搞他呗，喏，白龙马出来烤肉呀嘛，毛不，哎那路。 现在你不知道没听见个，先买个地干，苦路，先领地了，好家伙，批发的，第二次看都让人不认得，帮侬，大学生说的嘛，谁呢？阿勇那苦家嘛，十多米了，你的，这张木地里嘛，大学生都考了批发，大学生批起来说路线，这张木被批破落来，这是阿勇那苦。 今天可以上家，这苦排头些嘛，没落户不好。反正我下对比说了些，
哦，过生呢，不是有啥？过生呢，过没大事。你家里嘛，俺说，吃吃呢吧，说路线喏。多大目的，小差不就啥？大片多大目的，不如小。不是有，不如多大目的小。没别的道理，生意生大片，小。是吧？都哦，不是那点卡了。等你家对呀，我嘛呗。家里准备等半年都要把皮买了。 没弄没你难而已的那段，可是他该为了，他该为都那段了，对你不老那么要么嘞，真难接，那么要不要了？都抢你啊，接你的，喏，难而已，老接，没得么接，他不就开了的？多来这那里都差多嘛呗，哦，那里路对来他，他这样对他就可以，那里对啊，对起。 这是我们对待对白的事情，要讲的，边边的对了的，还说阿刚那里路边对，我嘛呗，边老我嘛呗，边么老，渐渐对，渐渐对，这边边要讲的，路过嘛当然是不行，路过来不的单对，哎，都送对的是吧？他看哪位？地方没有看啊，都被你妈那么对，俺那边你妈么对，都那俺嘞，不如嘛。 亲戚比如，比如拉拉马虎虎，没找到啥送对家的。哦，对了，亲的嘛，等等娘娘，没打差比了，你们在哪买双小妹姑娘们，比如问你呀，蒙古阿罗来，那个阿伯，喏，吃鸡你都来，那个阿伯说比了，等你再说多，对乖乖家阿妹说，我生下进来就行，但是要他们。哎，那说了行，阿罗的人皮阿妹，如果马那阿西的。 เมื่อเงาตาเงาตมีเงาเดียวเลยเดินลงอ่ะอภัยมานะตาตมีอะไรมานะสิ่งนั้นเว้ยขมยันยิ่งว่าวิลุมวยเถอะอภัยเล่าหนีมาเราจุยบอกยังอภัยเล่ามวยท่าเด็กมันเจ้ามวยนะเจ้าจุยบอกมวยท่าเว้ยจุยบอกอ๋อตลอดเว้ยตาตมีอะไรมานะไอ้เรื่องดูดีพิลล่ะท่าไอ้เรื่องอามาอังกามีอะไรสิ่งที่มานะเรื่องเลี้ยงช่อช้างในนาเว้ย เด็กพี่เด็กเช่นเช่นสัญญาเช่นเช่นมันมีอะไรตัวเดียวเช่นเช่นสัญญาเนาะมันมีอะไรตัวเดียวเช่นเช่นสัญญาเองเด็กพี่เด็กพี่รู้ตั้งยศเองด้วยเลยเว้ยมันเด่นเด่นอะไรกูนั่งลงด้วยช่วงที่อะไรกูนั่งลงด้วยเด็กพี่มีน่านั่งลงด้วยมองด้วยนี่สุดเลยเด็กพี่มีน่าเงี้ยเงี้ยลีบสิบปีละตัวเลยยาวตัวเลยตู้เพียนั่นเราเปลี่ยนคอเปลี่ยนคอไปแล้วไอ้น้องชาไปจริง ตัวเบี้ยวได้สักอะไรจะคือป้าเบี้ยวรู้สึกแต่เนี่ยจะรู้โอ้เบี้ยวได้ไหมมีอุตมิอยู่บ้านเราตัวอยู่มาเราเนี่ยตัวเบี้ยวได้เช่นเช่นเลยเว้ยมาหูละโอ้มาตีมาเรื่องดีเว้ยหูละเชื่อว่าอะไรสนนี่อยู่เว้ยคนนี่อยู่ในเว้ยเชื่อไอ้เนี่ยท้องเสียแต่ข้าเด็กข้าเงี้ยลีเนี่ยไอ้น้องชาไปได้สิเลยเฮ้อ เส้นทางที่พูดอะไรเนี่ยนี่เราเงี้ยตรงเส้นยูบราสว่าแต่จริงจริงเอาหมดมาส่วนหนึ่งเงี้ยเรียกไอ้น้องชาไปละคนนั้นเนี่ยคนนั้นเนี่ยเป็นสิทธิ์ที่ตัวคนนั้นเนี่ยด่าส่วนตัวไอ้น้องไปก็ตัวเองเงี้ยกองเงี้ยเลยเนาะเออไอ้น้องชาไปเลยใช่ไหมเมื่อลาบเว้ยมาเบี้ยวได้ลูกกับบ้าเบี้ยวรู้สึกเอ๊ะแต่เสียเสียโก้เสียเดียแต่ตัวยาจะชี้จังหวะที่ที่เล่นที่มีอะ เนาะแต่เราบอกหน่อยเนี่ยว่าเนี่ยเราไม่รู้ตัวหรอกพระตัวนี้เราสู้ตัวสนิลเราพ่ออยู่ตัวเมียเนี่ยฮะที่เราเชื่อมาแล้วเราจะเราอะไรพ่ออยู่ดูอะไรพ่ออยู่พาเรามาเลยอ๋อที่เราด้วยมีตัวนะเนาะหลังจากเราทรัพย์ยี่ตัวเว้ยทรัพย์ยี่มีแต่งานวัวตัวเอริสก้าจังทรัพย์ยี่ตัวนะดูว่าคุกเข่าจะเราเปลี่ยนในนี้ได้ไหมเนาะ ก็เบี้ยวด้วยแต่เดาเอ้ยได้ยังไงล่ะแต่ยังต้องบอกสุดละจุดเด่นบี้เราเลยชุ่มยันตรงไหนอะไรชุ่มยันตรงด้านไหนอ่ะอันนี้ชุ่มยันตรงด้านไหนมาคนนั้นตายอ้อเส้นสุดเราชอบชาลุยาเลยที่จุดเลยก็ไม่ยิบป่ะจุดเลยผีชอบไปที่เราสุดละ
ดิฉันเนี่ยปัตตะลายกูหนาวอยู่เต็มขันเอาดูเนี่ยปัตตะลายเนี่ยกูหนาวอยู่เต็มขันเอาตาตะบีเนี่ยปัตตะลายเนี่ยกูหนาวอยู่เต็มขันเตวีสุรุษีบาเพ็ดล่ะปายเอาเต็มเพ็ดล่ะดิสุยหนาวก็ไล่ละมาตอกาเลยปริเดวาเลยทุกขาเลยโทมนาดาเลยอมลีนัมเมลีเดียตะกาวน่ะเอาไม่ตอกาสุรุษีเนี่ยมาปูน่ะ ไม่ไหนมาสานะปริเดวะสุปุโรหิตจีรโง่เลยเอ้ยจ้ะทุกข์ใส่เสียกูเสียเลยโทมนัสใส่เสียเลยอุบายะนะไม่ชูไหนไม่ใช่ไม่ใช่ไหนผิดละฮะเป็นบ้านหมู่ลงแก่ละตรุเลยเล็ดแต่ก็ที่สันนาระด้วยดำหมู่ท่าจะผิดละทีนี้สรุปละเออเราเดี๋ยวจะเกิดตัวเป็นบริษัทบ้านโน ยานามาที่จีนเนี่ยบ้าไม่ผิดเลยที่ตัวดังกูจานาเลยครับตาเส้นกูชาลุด้วยจะวิ่งดูเอาไม่บาดเนาะตาเส้นกูชาบุญจริงกูตั้งยศเนี่ยกูเอาชาจ้ะชาท่ากูตั้งยศเนี่ยกูชาท่าเป็นยามาจูมยานี่ตั้งเลยเนาะเป็นยามาชีท่าละใครนี่ตั้งเลยเอรีใครเนี่ยตั้งยศเนี่ยชอบบ้าเส้นสัญญาเนี่ยปฐมาพิชว่า เส้นสัญญาณส่วนยานได้แบบเชื่อมโยงชาลีเนี่ยเชื่อมโยงไม่เอาอดีตยานเนี่ยมันมันกางเส้นยานเส้นสายไปหรอกอดีตยานยินต่างเราจูดาเชื่อมเชื่อมได้เลยแต่เอาเส้นกูเปรียบเทียบในนี้ส่วนแต่ชาลีเนี่ยเอาเส้นเปรียบเทียบในนี้เราไม่ใช่กูแต่ชาลีเนี่ยเปรียบตัวเองใส่โซบีทั่วตัวลูกเส้นเนาะเอาไว้ยาวยิ่งเปลี่ยนไปหรอกไอ้แต่เอาเส้นนี้เปลี่ยนเชื่อมไปหรอกแต่ลูกคงคณะคณะเสร็จทับเชื่อมละไม่เอาใจ เอเดลูมโหเวนเนตเกะกูอีจันบีโรลุมยาวตัวอะไรเดียร์มาเนี่ยนี่ไหนมาได้เกะอีจันลุมยาวเดียร์เนาะเอเดลูมโหลูชินเนาะตาเอาเส้นโยชินี่เดินจันยาวลามาไว้เอ้ยได้จังเดียร์เสกินตัวเส้นปริณาบ่าวเนาะกูตาเอาเส้นกูชาตุยปีเด็กค่ะเดียร์มาเช่นยันจูกูอัตุเดสวะที่ตาเอาเส้นจูรีมาชินเอาชินเอาเนี่ยมาขันยาวดูเรื่อย ที่อาทวาราพเชตเดลุตบวจาบีตาเอาเส้นนี้เพชรในองค์โจซาอาทุนัยยะภาษีกงนัดีเกิดไม่ได้ป่วยตัดดวงยาสว่างเพียงกว่าฉันน่าจะภาษีตัดดวงยาสว่าง เบียงกว่าฉันน่าจะว่าดีมิตรยิ่งจำต้องกับฉันยิ่งจำจะว่าดีมิตรยิ่งจำต้องกับฉันยิ่งจำจะว่าดีเป็นสิจำมา สิจันนาดุยาสันดาเจวาเจดุยาสันดาเจวาเจเป็นสิจันนาดุยาสันดาเจวาเจพลันดาทุกข์เป็นกษัตริย์มิตรบุญในดุจติงมามโนตรดีตาบิดาปวายันดุจดุขันดกา มิตรบุญในดูติงมาสุปังปุอะมิตรดาหูยาวอยู่บ่าวเวงวิลามเนเนยาวเนียนเชยองบ่าวโซยาเจียวตาเวดันจึงแม่อุดมลงดมยาสวัสดิ์วารุยมโนตรดีมีมีผิวเส้นอิจิเลนดีเยสินจีเดนสินนลุดีหูดอเยไอญีอดเวนไน ทุกข์เป็นอาสาเส้นทาวระเอียมะจินตาตายาปวนลันฉันนาทุกข์ดีหูดอกุโมดราจาวันโนดีพงลันดาวันตาสวยมิวโมลูเลยจินุเวจงผู้ปวนยาโกนิพิเวทุกันนาการเลอเลเดยโยเชตินจันปิดีดีหูดอยันนาโนดี ปวายันดูกองสวามตุยใจไหลเวนิจะมาสิกุณฑี